คนที่มีบารมีธรรม เรียกว่ามีสัจจะ สัจจะบารมีและบารมีธรรมต่างๆ รวบรวมกันแล้ว เรียกว่าบารมี 10 จั่งซี้ ครับ ถ้ามันมีในตนเองแล้วนั่นน่ะ เฮาบ่จำเป็นต้องไปขอร้องอ้อนวอนอิหยังกับไผ ให้สังเกตเบิ่งโลด ถ้าเกิด เรียกว่าเหตุการณ์คับขันที่เป็นอันตราย คนที่มีสัจจะ คนที่มีบารมีธรรม เรียกว่าบุญญาฤทธิ์ ก็สิปกป้องคุ้มครองเจ้าของเอง โดยบ่ต้องไปอ้อนวอนไผเด้ บ่ต้องไปขอ คำว่าสัจจะคือความจริง ความจริงคือพวกเฮา ว่าเฮาฝึกอยู่ตอนนี้ฝึกหยัง ฝึกทำสมาธิเพื่อให้จิตตั้งมั่น ด้วยการทรงฌานเจริญฌาน เมื่อ